축하합니다 이게 무슨 기념입니까? 이거 무슨 기념... 항상 기념이야 항상 축제다 오우 멋있다 멋있습니다 사진 하나 찍어드릴까? 공기가 약하네 오우 하늘이 제 3일차 솔모래길 코스를 축하해 주듯이 젊은 남녀가 축포를 터뜨리고 있는 말리포 해변까지 정말 멍 모셔서 회장님 어떻습니까? 아 추워 보여 솔직한 표현이 지금이 새벽 새벽 2시 반이기 때문입니다 정말 아름다운 그 축하 쇼가 마쳤습니다 말리포는 새벽이라도 즐겨줘 껀 아프네 고맙습니다 그래서